అది. సరే, ఇంకో అంశం ఏంటంటే, మన తమ్మినేని హత్య తర్వాత కోటేశ్వరరావు ఇంటి పరిస్థితి చాలా దారుణంగా మారిపోయింది. ఎందుకంటే అక్కడికి వెళ్ళి ఆ ఇంటిని ముట్టడించి లోపలికి వెళ్ళి ఉన్నటువంటి విలువైన వస్తువులు ఏవైతే ఉన్నాయో మొత్తం అంతా ధ్వంసం చేసే ప్రయత్నం చేశారు, ధ్వంసం కూడా చేసేసారు. అసలు దీన్ని ఏ విధంగా చూడాలంటారు? ఏముంది అదే అరాచకానికి పరాకాష్ట. ఇప్పుడు చంపుకుంటాలు వాళ్ళకి వీళ్ళ వైషమ్యాలు, వీళ్ళలో మధ్య వీళ్ళలో రాజకీయం అంటేనే ఏమైపోయిందంటే వాళ్ళకి ఈ తమ్మినేని వీరభద్రం ఈ కృష్ణయ్య గ్రూప్కి అంతా కూడా రాజకీయం అంటే కొట్టుకుంటారు, చంపుకుంటారు, పొడుచుకుంటారు. రాజకీయం అంటే ప్రజల తరపున నిలబట్టాలు, పోరాటాలు కాదు. ఆ నేపథ్యంలో జరిగేది, ఆ నేపథ్యం అంతే. అది అలా జుగుసాకరమైన రాజకీయాలు, ఆ రాజకీయాల కాలం చెల్లింది. ఇంకా వాళ్ళు ఆ చెల్లిన రాజకీయాలతోటి, కాలం చెల్లిన రాజకీయాలతోటి కాలం గడుపుతున్నారు వాళ్ళు. అది చర్చించడానికి కూడా అసహ్యకరమైనది. ఇలాంటి చర్యలకు పాల్పడే వాళ్ళు అసలు రాజకీయ నాయకులు, మేము ప్రజాప్రతినిధులము, ప్రజల తరపున నిలబడతాను మాట్లాడే అర్హత, యోగ్యత కూడా లేదు ఇలాంటి చేష్టలకు పాల్పడేవాడు. అది ఒకడు కొడితే వాడు ఒకడు కొట్టాడు, వీడు కూడా రేపు ఇల్లు తగలబెట్టారు, వీళ్ళు ఇంకొకళ్ళు వెళ్ళి వాళ్ళు ఇల్లు తగలబెట్టారు. ఇదే దౌర్భాగ్యం. ఈ దౌర్భాగ్యం నుంచి బయటపడిపోతుంది సమాజం. కానీ ఇంకా కొంతమంది అదే నేపథ్యంలో వాళ్ళు ఊరిపోయిన లక్షణాలతోటి జరుగుతుంది. అదే దౌర్భాగ్యం, అసహ్యమైన రాజకీయాలు. ఆ రాజకీయాలకు వాళ్ళు స్వస్తి పలకపోతే ప్రజలే వాళ్ళని తరిమి కొడతారు, తరిమి కొట్టారు చాలామంది, అట్లాగే వీళ్ళని తరిమి కొడతారు అంతే. వ్యక్తిగత దాడులకు ఎందుకు పాల్పడుతున్నారు అనుకోవచ్చు? అదే క్షుద్ర రాజకీయాలు. వాళ్ళు ఆ రాజకీయాల్లోకి అలవాటు పడ్డారు. ప్రజల కోసం, ప్రజల సిద్ధాంతపరంగా ప్రజల కోసం నిలబడే, దానికోసం పోరాడే కన్నా వ్యక్తిగత కక్షలు, కార్పణ్యాలు, ఆ లైన్లో రాజకీయం చేయటం అలా పెరిగారు. అంటే ప్రజల్ని భయభ్రాంతులు చేసి రాజకీయం, ప్రజల్ని వాళ్ళ దగ్గర మెప్పు పొంది రాజకీయం కాదు, ప్రజలు భయభ్రాంతులు చేసి రాజకీయాలకు అలవాటు పడిన ఫ్యాక్షన్ గ్రూపులు అయ్యి ఆ దరిద్రం అలాగే చేసుకుంటారు వాళ్ళు. అందుకనే కమ్యూనిస్టులు అనేవాళ్ళని దేశంలో ఎక్కడ వాళ్ళకి స్థానం లేకుండా పోయింది. వీళ్ళ ఈ దౌర్భాగ్యం చూసి ఆ పశ్చిమ బెంగాల్ ఇలాగే చేసేవారు, తరిమి కొట్టేశారు. త్రిపురలో అలాగే చేసేవారు. కానీ వాళ్ళకి ఎంతసేపు ఈ హత్యా రాజకీయాలతోటి, ఈ కక్షలు, కార్పణ్యాలతోటి, కత్తులతోటి, కటారులతోటి రాజకీయం నడపడం ఒక అలవాటైన లక్షణం. అది జనాలు దేశ యావత్తు, వ్యాప్తంగానే దాన్ని తరిమి కొడుతున్నారు, చీ కొడుతున్నారు. ఇంకా ఇక్కడ అలాంటి ఆ చేదు ఇంకా కొంచెం మిగులుంది. ఆ చేదు కూడా ఈ ఎరుపు అన్న అరుపు, కురుపును ప్రజలు తీసేస్తున్నారు. వీళ్ళు ఇంకా ఇలాగ ఉంటారు, ఇంకా అసహించుకుని చర్యలు చీ అంటారు అంతే, అంతగానే లేదు. అంటే ఆ పార్టీకి బ్యాడ్ నేమ్ రావడానికి కావాలని చేపించాడంటే ప్రక్రియనికి వచ్చా? కావాలని ఎవడు చేస్తాడు? నీ నెత్తి మీద నువ్వు బురద వేసుకుంటావు, ఎవడో బురద వేసాడంటావు. వాళ్ళ లక్షణాలు అయ్యి ప్రజలకు తెలుసు. వాళ్ళ ఆ గ్రూపులు లక్షణాలు అయ్యే. ఎంతసేపు ఈ రాక్షసత్వాలు, ఈ రౌడీయిజాలు, ఈ గ్రూపిజాలు, ఈ ఫ్యాక్షనిజాలు, వీళ్ళతోటే వాళ్ళు ఎన్నాళ్ళు రాజకీయాలు చేశారు. వాటి కాలం చెల్లింది. ఇంకా వాళ్ళకి చెల్లినా ఏముందంటే ఊరిపోయిన లక్షణం వాళ్ళలో. దొంగ చెయ్యి, దొంగతనం చేయకుండా చెయ్యి ఎలా ఆకుండా ఉంటుందో, ఎప్పుడు దురద పెడతా ఉంటుంది చెయ్యి, అట్లాగే వీళ్ళకి దురద పెడతా ఉంటుంది. అది కాలం చెల్లినా కూడా వాళ్ళు రియలైజ్ అవ్వరు, ఇంకా అదే దారిలో పోతారు. ఇంకా చీ జనాలు తరిమి కొట్టేదాకా ఇలాగే చేస్తూ ఉంటారు. అన్ని రాష్ట్రాల్లో తరిమి కొట్టారు, ఇప్పుడు ఇక అక్కడక్కడ ఉంది, అది కూడా తరిమి కొట్టేస్తారు ప్రజలు. చీ అని అన్నేస్తారు, అప్పుడు కానీ వీళ్ళు దారికి రారు అంతే. అంటే అర్థం పర్థం లేని ఒక ప్లానింగ్ ఎందుకు చేశారు? ఆ ఇంజనీర్స్ ఎవరు? ఆ డిజైన్ చేసిన వాళ్ళు ఎవరు? ఇంజనీర్ ఎందుకు చేశారు వాళ్ళు? మీ కమిషన్ల కోసం 30 కోట్లు అయితే బ్రహ్మాండం బృహత్తర చేస్తామని, 1 ఎకరానికి నీళ్ళు ఇచ్చింది లేదు, చేస్తాము అది ఇది అని చెప్పి హంగామా అయితే మీ కమిషన్ల కోసం పెంచారు. అది ప్రజలు కనబడుతుంది. మీరు దళితుడిని చేస్తామని మెడ తెగిపోతుంది అన్నారు, దళితుని చేయలేదు, మేము మెడ తెగలేదు. 3 ఎకరాలు ఇస్తాం, మా చేతులు ఇవ్వకపోతే నరికేస్తాం, మేము ఇచ్చింది లేదు, మీ చేతులు నరుక్కుంది లేదు. నిరుద్యోగులకి పర్మనెంట్ చేస్తాం, చేసింది లేదు. 2 బెడ్రూమ్ ఇస్తామన్నారు, 2 బెడ్రూమ్ ఇస్తామన్నది కేంద్రం 2 లక్షలకు వీటికి శాంక్షన్ చేసినా కూడా ఒకటి ఇచ్చిన పాపాన్ని పోలేదు. ఎన్నాళ్ళు మీ డ్రామా ఆడతారు? ఎన్నాళ్ళు ఈ మాయామచ్చీందర మాటలు చెప్తారు? ఎన్నాళ్ళు మోడీని తిడుతూ కాలాన్ని గడుపుకుంటారు? మోడీని తిట్టమే రాజకీయం అనుకుంటే మీరు భ్రమ. అది మోడీని తిట్టిన కొద్దీ మీరు ఇంకా అసహించుకున్నారు ప్రజలు. నువ్వేంటి, నువ్వు మోడీని అనేది ఏంటి? నువ్వు 7 ఏళ్లలో 8 ఏళ్ళు అధికారంలో ఉంటే నువ్వు చేసిన నిర్వాహకం ఏంటి? నీ ఆస్తులు ఏంటి? నీ సంపాదన ఏంటి? అవినీతి ఏంటి? మోడీ మరి 12 ఏళ్ళు సీఎంగా ఉండి 8 ఏళ్ళు పీఎంగా ఉంటే ఆయనకు బ్యాలెన్స్ ఏంటి? ఆ రోజు ఎంతో ఈ రోజు ఇంతే. ఆయన కుటుంబీకులు ఆ రోజుల్లో ఇంట్లోనే ఉన్నారు. ఆ కుటుంబీకులు ఏం వ్యాపారం చేసేవాళ్ళు అదే, వాళ్ళ అమ్మగారు ఏ ఇంట్లో ఉన్నారు ఆ ఇంట్లోనే ఉన్నారు. వాళ్ళేమో ఆస్తులు దోచుకోలేదు, ఈ నెలలు ఉండి కూడా పదవిలో ఉండి వాళ్ళ దేశం కోసం, ప్రజల కోసం. నువ్వు వాళ్ళతో ఆయన మాట్లాడే అర్హత, యోగ్యత నీకు ఎక్కడదని ప్రజలు అడుగుతున్నారు. కనుక ఇక్కడ
ఈ వాళ్ళ ఫ్రస్ట్రేషన్ ఏమి సమాధానం చెప్పుకోలేకపోతున్నారు ప్రజల దగ్గర. ఏదో అది చేసి దాడులు చేసి అల్లర్లు చేసి ఏదో కలామిటీ తీసుకొచ్చి ఏదో లబ్ధిపోతుంది. వాళ్ళు ఈ చేయటం వల్ల ఇంకా ఇంకా భూస్థాపితం అయిపోతున్నారు. వాళ్ళు ప్రజల దృష్టిలో చాలా చులకన అయిపోతున్నారు, అసహించుకున్నారు, ప్రజలు చేదరించుకుంటారు. కేటీఆర్ ఏంటయ్యా చదువుకున్నాడు, ఏం సంస్కారం, మోడీని వాడుగీడు అంటాడు. కేటీఆర్ ఎంత, అనుభవం ఎంత, జీవితం ఎంత, రాజకీయ జీవితం ఎంత, నువ్వు మోడీని వాడుగీడు అనేంత స్థాయి ఎక్కడిది నీకు? అంటే పదవిలో కూర్చోగా నేను తెలంగాణ మీకేమో రాసిచ్చారా? జనాలు 5 ఏళ్ళు పరిపాలించడానికి ఇచ్చారు. ఏదో ఈ రాసి ఇచ్చినట్టు తెలంగాణ మా సొమ్ము మా ఆస్తి మేము ఈ ఆస్తి మేము పంచుకుంటాం అన్నట్టు ఉంది తప్పితే ప్రజలు మీకు ఇచ్చింది పరిపాలన. మీకు పరిపాలన చేత కాదు, ఆడలేక మధ్యలో కూడా అన్నట్టు ప్రధానికి కేంద్రం మీద పడి వస్తారు. మీకు ఈ డుబాకూరు మాటలు డుబాకూరు చేష్టలు తప్పితే మీ దగ్గర నిజాయితీ లేదు పరిపాలనలో. అది ప్రజలు గుర్తించారు, ఓడిపోబోతున్నారు ఖచ్చితంగా. ఆల్రెడీ అనౌన్స్ చేయకముందే మీ పతనానికి పునాది పడిపోతుంది. అక్కడ ఫస్ట్ దుబ్బాకలో మొట్టికాయ పడింది, ప్రజలు మంచి గట్టి మొట్టికాయ ఇచ్చారు. తర్వాత హుజూరాబాదులో వీపు మీద చల్లమని చర్నాకోలతో ఇచ్చినట్టు హుజూరాబాదులో ఇచ్చారు. మీరు మీ అధికారాలు ఉపయోగించి అన్నీ చేశారు. జిహెచ్ఎంసీ ఎన్నికల్లో చెంప చెళ్ళు అనిపించారు. ఇప్పుడు ఈ ఎన్నికలతో మీ పతనానికి పునాది వేయబోతున్నారు. ఇది బాగా తేటతెల్లం అయిపోయింది. ప్రజలు చెప్తున్న మాట ఇది, ప్రజలు అర్థం చేసుకున్నారు, ప్రజలు దింపైపోతున్నారు. వాళ్ళకి అర్థమైపోయింది. ఇంటెలిజెన్స్ రిపోర్ట్ చెబుతుంది కదా, మీరు ఎన్ని జిమ్మిక్కులు చేసినా, ఎంత అధికార యంత్రాంగాన్ని నింపినా, ఎంత డబ్బులు వెదజల్లినా, ఏమి చేసినా మీ ఓటమి ఖాయం అని ఇంటెలిజెన్స్ రిపోర్ట్ కూడా చెబుతుంది. ఆ ఫ్రస్ట్రేషన్ ఇది. ఏమి దాడులు ఎంత ఈ దాడి ఓన్లీ టీఆర్ఎస్ పార్టీ చెప్తుందని చెప్పి మీరు కరాఖండగా చెప్పడం జరిగింది. కాంగ్రెస్ పార్టీలు చేయరన్న మీకు ఏమన్నా నమ్మకం ఉందా? కాంగ్రెస్ పార్టీకి అంత సీన్ ఉంటే అసలు రాజగోపాల్ రెడ్డి అక్కడి నుంచి రాడు కదా. లేదని మీరు ఎలా అనుకుంటారు? లేదు, ఉండబట్టి రాజగోపాల్ రెడ్డి చెప్పే వచ్చాడు కదా పార్టీలోకి. మా పార్టీకి అంత స్థాయి లేదు. ఎందుకంటే అక్కడ ఎన్ని పార్టీలు, రేవంత్ రెడ్డి కాంగ్రెస్ పార్టీ, జీవన్ రెడ్డి ఉత్తమ్ రెడ్డి ఒక కాంగ్రెస్ పార్టీ, హనుమంతరావు మరో కాంగ్రెస్ పార్టీ, ఇలాగూ అక్కడ రకరకాల రాజగోపాల్ రెడ్డి అన్నయ్య ఆయనది ఒక పార్టీ. వీళ్ళు కాంగ్రెస్లో అక్కడ 4 పార్టీలు ఉన్నాయి ఇప్పుడే. ఈ 4 పార్టీలు ఎవడెనకాల ఎవడుంటే కార్యకర్తలు ఉంచుంటాం కన్నా వీళ్ళే నాయకులు ఉన్నారు తప్పితే అక్కడ నాయకులను చెప్పుకునే వాళ్ళు ఉన్నారు తప్పితే కార్యకర్తలు లేరు. అదే రాజగోపాల్ రెడ్డి రియలైజ్ అయింది. జనాలతో కూర్చుంటే మనకు ఎవరు లేరు, మనకు దగ్గర చేసే శక్తి సామర్థ్యత లేదు, మన కార్యకర్తలు లేరు, కాంగ్రెస్ తోటి ఏమీ చేయలేము మనం అనేక. సో కాంగ్రెస్ ఏమీ చేయలేదు. అది దాన్ని ప్రజలు నమ్మట్లే. అసలు ప్రజలు కాంగ్రెస్ని ఇది ఒక ఎవడు ఈ కాంగ్రెస్ వాడిని గెలిపిస్తే వాడిని అమ్ముకుంటానికి ఒక సర్టిఫికేట్ ఇవ్వడం తప్పితే వాళ్ళు వేస్ట్ పేపర్ వాళ్ళు. అప్పుడేదో సామంత్ రెడ్డి చంద్రబాబు దగ్గర ఉన్నప్పుడు సామంత్ రెడ్డి రేవంత్ రెడ్డి అనేవాడు. అక్కడ సోనియా గాంధీని దెయ్యం అన్నాడు, తెలంగాణ రక్తం తాగే రాక్షసి అన్నాడు, అన్నీ మాట్లాడాడు. ఇప్పుడు రవంత్ రెడ్డి కాంగ్రెస్లో చేరాడు. ఏం మాట్లాడు, రేపు ఎక్కడ వెళ్తాడో తెలియదు, రేపు ఏం మాట్లాడదు. అతను ఒక సిల్లీ మాటలు గల్లీ లీడర్ తప్పితే ఒక స్టేట్ లెవెల్ నాయకుడిగా స్టేట్ లెవెల్ మాట్లాడే స్థాయిని లేదు. తెచ్చుకోవాలి, కనీసం అది తెచ్చుకోలేకపోయాడు, ఉన్నది కూడా పోగొట్టుకున్నాడు అనుకో. సో కాంగ్రెస్కి ఏమీ లేదు. ఖచ్చితంగా టీఆర్ఎస్ భయం. ఎందుకంటే పోటీ టీఆర్ఎస్కి బీజేపీ మధ్య, కాంగ్రెస్ లేదు అసలు మధ్యలో. అట్లా లాగా దూనే పేరు తెలియదు, దాని లేదు. ఓకే సార్.